안녕하세요. 고은 변호사들의 정욱 변호사입니다. 이번 시간에는 청구 취지, 소장 중에서 청구 취지 쓰는 법을 알아보도록 하겠습니다. 청구 취지는 내가 상대방에게 어떤 것을 요구하는지를 기재를 하는 것입니다. 그래서 대여금의 그 돈을 반환을 하라라는 것이나 내 건물을 나에게 인도를 하라라는 그러한 내용을 기재를 하게 됩니다. 청구 취지는 만약 상대방이 그 이행을 하지 않았을 때 강제적으로 이행을 할 수 있도록 하는 것이어야 됩니다. 그래서 만약 상대방이 판결이 내려졌음에도 불구하고 돈을 지급을 하지 않는 경우에 압류 추심을 통해서 그 상대방에게 돈을 받아낼 수가 있는 것이죠. 그런데 상대방이 나를 기분 나쁘게 했으니까 나에게 사과를 해라 라는 내용의 청구 취지는 가능할까요? 만약에 상대방이 그 판결이 났다라고 하더라도 이행을 안 하는 경우에 국가가 어떻게 상대방에게서 사과를 하라라는 그 강제 이행을 내릴 수는 없습니다. 따라서 위와 같은 내용의 그 청구 취지는 불가능하고요. 다만 그로 인해서 내가 기분이 나빠서 손해배상을 위자료를 구한다라고 했을 때 그 돈을 지급을 하라라는 그러한 내용으로 청구 취지를 작성을 하셔야 됩니다. 보통 청구 취지는 이렇게 대여금 청구다라고 한다면은 1번 피고는 원고에게 1,000만 원 및 이에 대하여 2020년 5월 1일부터 이 사건 소장 부본 송달일까지는 연 5%에 그 다음 날부터 다 갚는 날까지는 연 12%의 각 비율에 의한 돈을 지급하라. 2번 소송 비용은 피고가 부담한다. 3번 제1항은 가집행할 수 있다 라는 판결을 구합니다. 이러한 내용으로 쓰게 됩니다. 여기서 이제 각각의 그 의미에 대해서 이제 말씀을 드리겠습니다. 먼저 1번 항에 보면은 청구 금액과 지연 손해금을 달라라는 청구를 하는 것입니다. 상대방이 돈을 갚아야 하는 날부터 소장 부본을 송달받는 그 날까지는 민사상 채권이라고 한다면 연 5%에 상사 채권이라고 한다면 연 6%의 지연 손해금이 발생을 하게 되는 것이고요. 그 다음 날부터 다 갚는 날까지는 소송 촉진 등에 관한 특례법에서 정한 연 12%의 지연 손해금을 기재를 하게 됩니다. 이 지연 손해금이 일반 이 은행 이자율보다 상당히 높기 때문에 간접적으로 이행을 강제를 하는 측면이 있습니다. 이 항을 보면 소송 비용은 당연히 너 때문에 네가 나에게 돈을 변제를 하지 않았기 때문에 내가 이 소송을 제기를 했다. 그로 인해서 내가 소송을 하면서 들어간 비용은 네가 부담을 해라 라고 해서 소송 비용은 피고가 부담한다 라는 내용을 기재를 하게 됩니다. 3항의 가집행이란 내 청구대로 1심 판결이 선고되는 경우에 상대방은 이에 불복해서 항소를 제기를 할 수가 있죠. 그럼에도 불구하고 나는 1심 판결에 따라서 그 압류 추심을 할 수 있게 해달라는 그런 내용입니다. 가집행에 따라서 압류 추심을 하는 경우에 상대방은 그에 대해서 집행정지를 신청을 할 수가 있는데요. 다만 이미 1심 판결이 선고됐기 때문에 상대방이 집행정지를 신청을 하는 경우에 법원에서는 그 1심 판결에서 인정된 금액을 공탁을 함을 조건으로 해서 집행정지를 인정하는 경우가 많기 때문에 간접적으로 상대방에게 변제를 강제하는 측면이 있습니다. 네, 지금까지 청구 취지에 대해서 알아봤는데요. 다음에는 청구 원인을 기재하는 법에 대해서 알아보도록 하겠습니다. 감사합니다.